హలో ఆల్ వెల్కమ్ టు మై ఛానల్ ఫుడ్ అండ్ ఫ్యాబ్రిక్. ఈరోజు నేను చేస్తున్న రెసిపీ పనీర్ ఫ్రైడ్ రైస్ అండి. దీని పనీర్ పలావ్ కూడా అంటారు. ఫస్ట్ అయితే రెసిపీలోకి వెళ్ళిపోదాము. ఒక గిన్నెలో 6 నుంచి 7 గ్లాసుల వాటర్ తీసుకొని మరిగించాలండి. అవి బాగా మరిగాక అందులో మనం ఒక 1 టేబుల్ స్పూన్ సాల్ట్, ఒక అర చెక్క నిమ్మకాయ పిండుకుంది వేసుకోవాలండి. ఇందులో మనం ఇప్పుడు 2 గ్లాసుల బియ్యం నానబెట్టుకున్నామండి. ఎక్కువ కూడా నానాల్సిన అవసరం లేదు. ఆ బియ్యాన్ని వేసేస్తున్నాను. ఆ తర్వాత ఒక గిన్నెలో పన్నీర్ ముక్కలండి, సన్నగా తరుక్కున్నవి కాదు, ఒక మీడియం సైజ్ క్యూబ్స్ వేసుకున్నాను. అందులో అర టేబుల్ స్పూన్ సాల్ట్, పావు టేబుల్ స్పూన్ పసుపు, ఒక 1 టేబుల్ స్పూన్ కారం, ఒక అర చెక్క నిమ్మకాయ బద్ద పిండుకున్నది వేసుకొని ఇలా టాస్ చేసుకోవాలండి. దీన్ని ఇప్పుడు పక్కన పెట్టుకున్నాము. ఇప్పుడు ఇందులో ప్యాన్ పెట్టుకొని ఒక టేబుల్ స్పూన్ నెయ్యి వేసుకున్నాము. ఇది వేడైన తర్వాత మనం కలిపి పెట్టుకున్న పన్నీర్ ముక్కల్ని వేగనివ్వాలండి. ఎక్కువ వేయాల్సిన అవసరం లేదు, మీడియం ఫ్రై సరిపోతుంది. ఈలోపు మనం బియ్యం ఉడికిపోవచ్చేమో చూద్దాము. ఇదిగోండి ఉడికిపోవచ్చినాయి. 80% కుక్ అయితే చాలు, ఎక్కువ కూడా అవసరం ఉండదు. చూసారా, ఉడికిపోయిందండి. ఇప్పుడు దీన్ని వడకట్టుకొని అన్నాన్ని తీసుకొని ఆరబెట్టుకోవాలండి ప్లేట్లో. రైస్ అనేది పొడిగా ఉంటేనే బాగుంటుంది. ఇదిగోండి ఇప్పుడు ఈ పన్నీర్ ముక్కల్ని ఫ్రై అయిపోయి తీసి పక్కన పెట్టేసుకున్నాం. ఇప్పుడు వేరే ప్యాన్లో 2 టేబుల్ స్పూన్ల నెయ్యి, 2 టేబుల్ స్పూన్ల నూనె రెండు కలిపి వేసుకొని ఇందులో మనం వెజిటబుల్స్ ఏమైనా వేసుకోవచ్చండి. ఉర్లగడ్డ కానీ లేకపోతే బీన్స్ కానీ. నేనైతే క్యారెట్ వాడుతున్నాను. ఇప్పుడు ఇందులో జీడిపప్పు వేసుకొని వేయించుకోవాలి. ఆ తర్వాత జీడిపప్పు వేగాక తర్వాత మసాలా దినుసులండి. మసాలా దినుసులు లైట్గా వేసుకుంటేనే బాగుంటాయండి. ఎక్కువ మసాలా అయితే టేస్ట్ పోతుంది. మసాలా దినుసులు వేసుకోవాలి. ఆ తర్వాత తరిగి పెట్టుకున్న 2 ఉల్లిపాయలు వేసుకోవాలండి. పెద్ద ఉల్లిపాయలు 2 సరిపోతాయి. ఇందులోకి తరిగి పెట్టుకున్న 2 ఉల్లిపాయలు వేసుకోవాలి. ఇదిగోండి ఉల్లిపాయలు కూడా వేగిపోతాయి త్వరగానే. ఇప్పుడు ఇందులో ఒక 1/2 టేబుల్ స్పూన్ అల్లం చిన్నులపాయ పేస్ట్ వేసుకున్నాం. అల్లం పేస్ట్ పచ్చివాసన రాకుండా వేయించుకోవాలి. ఇప్పుడు ఇందులో క్యారెట్ ముక్కలు కూడా వేసుకొని వేయించుకోవాలి. క్యారెట్ త్వరగానే వేగిపోయింది, ఎక్కువ టైం పట్టదు. ఇది కూడా వేగిపోయాక పన్నీర్ ముక్కలు ఫ్రై చేసుకున్నవి వేసుకోవాలి. ఇది బాగా కలిపేసుకున్న తర్వాత ఇందులో ఇది పన్నీర్ వచ్చేసి సన్నవి తరుక్కోకూడదు, ఎందుకంటే మ్యాష్ అయిపోతాయి ఊరికే. ఇప్పుడు ఇందులో కొత్తిమీర, పుదీనా వేసేసుకొని ఆ తర్వాత మనం తీసి పెట్టుకున్న అన్నం ఉంది కదా, ఈ అన్నాన్ని కూడా కలిపేసుకోవాలండి. ఈ అన్నం బాగా కలపాలండి, లైట్గా రాదు, మొత్తం మసాలా దీనికి పట్టాలి. సాల్ట్ కానీ ఇందాక అన్నంలో సరిపోకపోతే మనం మళ్ళీ ఇప్పుడు వేసుకోవచ్చు, ఏం కాదు. ఇదిగోండి మనం అన్నాన్ని ఇలా బాగా కలిపి పెట్టుకోవాలి. ఇప్పుడు ఈ అన్నానికి మసాలా కూడా బాగా పట్టడానికి ఏం చేయాలంటే మూత పెట్టేసేసి ఒక 5 మినిట్స్ అలా వదిలేసేయాలి. చూసారా, మసాలా బాగా పడుతుందండి ఇలా అయితే. ఇప్పుడు తర్వాత 5 మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని సర్వింగ్ బౌల్లోకి సర్వ్ చేసేసుకుందాం. ఇది రైతాతో తీసుకుంటే టేస్ట్ చాలా బాగుంటుందండి. అంతే అండి, రెడీ అయిపోయింది పన్నీర్ పలావ్. నా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.